นนี้เป็น EP 3 พี่น้อง ผมเกษตรพาเพลิน พาพี่น้องมาชมเจ้าน้องหมูกินนมเช่นเคยพี่น้อง ก็บ่มีเนื้อหาสาระหยังดอก เป็นแม่หมูท้องใหม่ หรือที่เรียกว่าท้องแรกพี่น้อง คลอดลูกมาห้าตัว ตุยตัวหนึ่งเหลือสี่ ดังที่เคยอัปเดตกันตลอดมา ก็คลอดเรียบร้อยสมบูรณ์ทั้งสองแม่ ก็คงสิบ่โดนพี่น้อง ก็ได้ผสมพันธุ์อีกนะ คิดว่าน่าจะอีกประมาณจักครึ่งเดือน ก็ถ้าเบิ่ง ถ้าว่าโตแม่พันธุ์นั่นเริ่มมีอาการติดสัด ก็จะปล่อยโตผู้เข้ามาผสม ก็ถ้าเบิ่งว่าคอกหน้า หรือว่าท้องหล้า ท้องสองนี่ เพิ่นจะให้ลูกดกกว่าท้องแรกบ่นะ ก็ต้องติดตามกันต่อไป สำหรับผมเกษตรพาเพลินก็มือใหม่พี่น้อง มือใหม่ ทีแรกคิดว่า กะว่าจะได้ฮอดหกถึงแปดตัวนะ แต่ว่าบางคนก็ว่าเต็มที่สี่ สูงสุดนั่นแปดว่าซั่น แต่ว่าผมก็บ่ได้คาดหวังดอก เอาแบบที่มันเป็นไปได้ แม่หมูเพิ่นคลอดมาเท่านี้ก็ต้องยอมรับเนาะ สภาพของเขา คลอดสองแม่กับแม่ละห้า แม่ละห้าคือเก่า แม่นี่เห็นว่าใหญ่ คิดว่าสิคลอดหลายกว่าแม่ดำ แม่ดำจะมีรูปทรงลำโตเล็กกว่าแม่ด่างอยู่ แต่ว่าเขาก็คลอดลูกมาห้าโต คลอดก่อนแม่ด่างนั่นประมาณ 5 วัน ลูกเขามีแต่เพศแม่ทั้งเบิด ถือว่าโชคดีอยู่พี่น้อง แต่ว่าแม่ด่างนี่ ให้ตัวผู้สี่ตัว ตัวแม่ตัวหนึ่ง ก็เรียกว่าเป็นอีหยังที่แปลกหลาย แม่นี่ให้ตัวแม่ทั้งเบิด แปลก ถ้าเบิ่งพี่น้องท้องสองเพิ่นจะเป็นจั่งใดนะ ผมเกษตรพาเพลิน พาพี่น้องมาอัปเดต เรียกว่า EP 3 พี่น้อง หมูน้อยกินนมแม่ เดี๋ยวนี้จะขอลงเป็น EP เนาะพี่น้อง เพราะว่าย้านชื่อคลิปมันซ้ำกันนะ เพราะว่าหลายต่อหลายย้านมันงงเนาะ เลยก็จะเฮ็ดเป็นคลิปเป็น EP ไป สำหรับ EP 1 EP นี้เป็น EP 3 เนาะ ก็ประมาณเที่ยงมั้งพี่น้อง นี่เที่ยงแล้วเนาะ พอดีย่างมาเบิ่ง ก็เดี๋ยวสิไปหาพวกต้นกล้วยยอดกฐินมาให้กิน ยามเพิ่นว่างนะ เจ้าน้องหมูน้อยนี่ก็รู้สึกว่า เริ่มฮู้จักกัดกินยอดกฐิน ฮู้จักเลียฮำแล้วนะ คิดว่าบ่โดนคงจะ ผมจะได้แยก แล้วก็จะได้ไปขุนข้างนอกอีกคอกหนึ่งสินะ ก็กำลังวางแผนเฮ็ดคอกเสริมอยู่ สำหรับมื้อนี้คลิปนี้พี่น้องผมเกษตรพาเพลินนะ ก็ฝากพี่น้องฝากกดไลค์ กดคอมเมนต์ กดแชร์ เพื่อเป็นขวัญกำลังใจในการถ่ายทำคลิปถัดไปนะ สำหรับ EP นี้เป็น EP 3 เนาะ มื้อนี้ขอลาพรากจากพี่น้องไว้แต่เพียงเท่านี้ ขอให้ทุกท่านอยู่ดีมีชัย คิดสิ่งใดสมใจปรารถนา ผมเกษตรพาเพลิน ขอลาพรากจากพี่น้องไว้แต่เพียงเท่านี้ บ๊ายบาย สวัสดีครับผม